Brothers and sisters, 마용 분탁사 인용 따난 today 비사야 비사야스 before we start 마나랑이 부었다요 바날라드 마바기나미 나망디오스 너사미나이 나그마마할 살라마포사 빠그하나프사 아민 까미나 나팔라요사 아디오스 아드 날리가우사 가살라난 아드 두망간낭 숨바 아드 가하둘란나 나라라파사 아민 아드 인용 히누가산 앙 라한나밍 망아 가살라난 사파마기탄낭 두고 아드 까마다야니 헤수스 사파마기탄낭 바나남팔라타야사 인용 까망하 망항비야야 까미아이 힌디나 까일람만 마하둘람빠 아드 수순빠인 아드 까미아이 인용 릴릭다스 물라사월랑한강 빠까와삭 안나카로온 낭 부하이나 빠가사 우빵 마카파속살랑이 까야 까미아이 나구빠빠살라맛 나구빠빠 나구뿌뿌리 아드 닐루알하디 아밍 아망디오스 Salamapusa pagpapa hintulosa amin ng pagkakataon na magkapag tipon at magkaroon ng fellowship kasama ng inyong mga salita. Pagkiusap, ingatan ninyo po kami na maging ligtas mula sa coronavirus kung may mga kapatid na may sakit at nagdurusa. Pagkiusap, pagalingin at panumbalikin po ninyo sila Ato tulungan ninyo po sila na babuhay para sa inyong kaluwal hatian ng higipa. Pakiusap, ingatan ninyo po kami mula sa maraming mga kahirapan at sa mga tukso ni Satanas at nawa walang sinuman ang mawala sa pananampalataya. Magkaroon tayo ng buhay Kristiyano na may slogan ng Philippine Life for the Mission 2022. Palawakin ang nasasakupan ng Ebanghelyo araw-araw. Mananalangin na, kami para sa Summer Retreat sa 2020 rin. Pakiusap, sa maraming kaluluwa upang iligtas. Sa Espiritu Santo, lamang kami umaasa, idinadalangin namin ito sa pangalan ni Jesu Kristo na sa amin ay nagmamahal. Amen. Buksan po natin sa broadcasting screen Bible verse. Buksan po natin sa Ikalawang Timoteo chapter 2. Ikalawang Timoteo chapter 2 verse 5. Ikalawang Timoteo chapter 2 verse 5. Basahin po natin sabay-sabay. Sinuman malalaro ay hindi pinuputungan balibang nakipagpaligasahan siya ayon sa mga alituntunin. Ano ang pinakamahalagang bagay sa ating buhay? Ito ay para maligtas ang kaluluwa. Ang isang kaluluwa ay higit na mahalaga kaysa sa sanlibutan na ito. Ang susunod na mahalaga ay ang walang hanggang kantimbala dahil ito ay mananatili
막바 깔람만 앙 마탈리농 하리낭 이스라엘 나시 솔로몬 아이 낙사비 나우나와니 하링 솔로몬 나 라한낭 빠그빠빠갈 사사니부탄 아이 왈랑 까불루안 사파가 라한낭 빠가와낭 힌디빠 나카카 꾸아낭 깔릭다산 아이 마기깅 왈랑 까불루안 브라더 젠 시터스 마리방 아띵 파무 무아이 크리차노 마깅 왈랑 까불루안 네 샘플에 앙아띵 빠그빠빠갈 아이 마링 마깅 왈랑 까불루안 무니 아띵 빠무무아이 크리스찬 아이 답반나 힌디 마깅 왈랑 까불루안 다일 따요아이 나부부아이 빠르사 왈랑한강 바가이 앙 라안낭마 크리스찬 아이 따따요 사하라빤낭 빵이논 우빵 뚜망감 낭방아 간띵빨라 까야 답빠따요나 힌디 마깅 왈랑 까불루안 띵남보나띵사 베레시쿨로 5 신우망 만날라로 아이 힌디 삐누뿌 뚱한 말리방 나키밥 빨릭사한 샤 아연사 망아 알리뚠 뚜니 사 올림픽 마라톤 레이스 야연 마이 윈터 올림픽 사 차이나 예 사 올림픽 마라톤 레이스 악망아 깔라홍나 만날라로아이 끼나 깔랑 앙 두막보 낭 42.195km 알람반 있냐고 예, 42.195km. 앙 깔라홍나 만날라로 아이 마링방 만나로 꿍 뚜막보샤낭 40km 물라사 움피사 아뜨 우낭 뿌마속사 피니시 라인 예, 힌디 꿍 힌디 따요 막릴링코드낭 크리차농 빠무무하이 아연사 카우토산낭 디오스 힌디타요 막카카 땅감낭 간띵빨라 따요아이 나깅망아 아낭낭 디오스 사파망이탄낭 비야야낭 디오스 아드 나부부와이사 일라림낭 비야야 아드 카우토산낭 디오스 까야 꿍따요아이 나무무하이 아연사 살리타낭 디오스 따요아이 마링 뚜망감낭 간띵빨라 베로 꿍 힌디 나띵 수순딘 앙살리따낭 교스 앙 아띵 빠그빠빠갈 아이 마기깅 왈랑 까불루안 길랄라반인요 시 하링 솔로몬 사 반사낭 이지라요 힌디반인요 예. 아, 디도 이비니가 이낭 교수 까이 솔로몬 앙 라한낭 라빈 달라왕 리피 낭 이스라엘 사칸냥 같은 다안 시 솔로몬 아이 나글링코드 사망아 디우스 디오산 나키박 아사와 사망아 바바행 헨틸 까야 끼누아낭 교수 앙 이방 리피 삼풍 리피 낭 이스라엘 말리반사 리피 니나 후다 아드 벤자민 까야 앙깐냥 빵알란 나이 힌디 나이 술라트사 헤브레오 11 나 카피툴로 낭 바나남 발라다야 예. 사 히브레오 챕터 11 월랑 빵알란 니 솔로몬 히브리어 챕터 11 아이 앙 카피툴로 낭 바나남 빨라다야 베로 월랑 빵알란 냐엔 할림바와
시나비사 필레몬 chapter 1 verse 24 나시 데마스 아이 까파 까망 가가와니 아포스톨 파블로 Pero sinasabisa ikalawang Timoteo chapter 4 verse 10 tinalikuran ni Demas si Pablo at inibig ang sanibutan at iniwan siya mula nang siya ay alis na si Pablo ang kanyang pangalan ay hindi nasula sa Biblia muli ang mga pagpapagal ay naging walang kabuluhan. Kung gayon, today, ang pamagat ng sermon ay kung ang ating mga pagpapagal ay hindi walang kabuluhan, ano ang dapat natin gawin? Number one, kailangan natin ng tamang pananampalataya na kinikilala ng Diyos na ang Espiritu ay ipin anak na muli, ligtas. Maraming tao ang may maling pagkaunawa tungkol sa pananampalataya. Kung naniniwala sila ang Diyos, iniisin nila baka ka punta sila sa langit. Ngunit may maling pananampalataya na hindi kinikilala ng Diyos sa Biblia. Buksan mo natin sa Unang Timoteo chapter 1, verse 19. Basahin po natin sabay-sabay na iningatan ang pananampalataya ang mabuting budi sa pamamagitan ng pagtatakwil sa budi ang ibang tao ay nakaranas ng pagkawasang na parko sa kanilang pananampalataya. Ito ay maling pananampalataya. Kung ngayon, kahit sila ay naniniwala ng Diyos, hindi pwede pumunta sa langit. Dito, sinasabi ng Biblia, may maling pananampalataya. Ano ang uri ng pananampalataya? Nakaranas ng pagkawasang ng barko sa kanilang pananampalataya. Kung ang isang barko ay nawasak, ang tao sa barko ay patay. Gayun din, may pananampalataya na nakaranas ng pagkawasang ng barko. And also may maling pananampalataya. Ikalawang Timoteo chapter 3, verse 8. Basahin po natin sabay-sabay kung paano sina Hanes at Hambres ay sumalungat kay Moises ang mga ito ay sumasalungat din sa katotohanan. Mga taong masasama ang pag-iisip at mga nagtakwil sa pananampalataya. Dito also, may maling pananampalataya, mga nagtakwil sa pananampalataya. Ang pananampalataya ni Janes at Jambres ay itinakwil. Mayroong pananampalatayang itinakwil. And also, may maling pananampalataya, Roma chapter 4, verse 14. Basahin po natin sabay-sabay. Sapagkat kung silang nasa kautusan ang siyang mga tagapagmana, walang kabuluan ang pananampalataya at pinawalaan saysay ang pangako. Dito, mayroong pananampalataya na pinawalang bisa. Kung ang pananampalataya mo ay hindi kinilala ng Diyos, ang pagkawa mo ay magiging walang kabuluhan. Kaya na ang mga tao na naniniwala sa Diyos,
우니 힌디 실라 닉다스 앙 까닐랑 망아 빠그빠빠갈 아떼 시가식 아이 마기깅 왈랑 까불루한 악마가 따옹 힌딜리그따사이 뚜만간당 빠구후곰 아뜨 뿌뿐따사 임베르노 이또아이 까닐라 까닐랑 따드하나 가야 답반인용 시아사띠인 아뜨 수북긴 앙 인용 바나남 빨라다야 브라더지엔 시따스 Selguru One Brother Jen Shirtas. Pagkatapos ng Selguru One and Two Bible Seminar, paano naman po kayo? May tapan na puso. Nabubuhay para sa kaluwalhatian ng Diyos dahil may pag-uisip at biyaya ng Diyos sa inyong puso? Wala na? Meron? Meron. Kaya sa pamamagitan ng Biblia, kailangan natin siyasatin at subukin ang ating pananampalataya. Tayo ay tiyang na naligtas uwanat. Ito ay pinaka-importante sa ating buhay. Ang layunin ng buhay natin ay buhay na walang hanggan. Kaya patuloy suriin siyasatin natin ang ating kaligtasan. Buksan po natin sa ikalawang Korinto chapter 13 verse 5. Basahin po natin sabay-sabay, siyasatin ninyo ang inyong mga sarili kung kayo nasa pananampalataya. Subukin ninyo ang inyong mga sarili. Hindi ba ninyo nalalaman na si Jesu Kristo ay nasa inyo? Malibang kayo'y nabigo sa pagsubok. Patuloy! Doing Bible Seminar, kailangan natin i-check, suriin. Yeah. Ang ating kaligtasan. Yeah. Dahil ito ay pinaka-importante ang bagay sa ating buhay. Kaya sinasabi ng Biblia, siyasatin and subukin ninyo ang inyong pananampalataya. Ito ay maling pananampalataya o tamang pananampalataya. Kailangan siyasatin. Siyasatin. Ano ang patayan ng pananampalataya? Ito ang Biblia. Ang Biblia ay katotohanan, salita ng Diyos, hindi nababago, kaya ito ang Biblia para sa kaligtasan. Buksan po natin sa Isaiah chapter 8, Isaiah chapter 8, Verses 20 and 21. Basahin po natin sabay-sabay. Sa kautusan at sa patutuo, kung hindi sila nagsasalita ng ayon sa salitang ito ay sa dahil lang wala silang umaga. At sila'y taraan sa lupain na nahihirapang lupa at gutom. Hanggang ito, salamat po. Hanggang ito. Sinasabi ng Biblia, sa kautusan at sa patotoo, kung hindi sila nagsasalita ng ayon sa salitang ito, ay sa dahil lang wala silang umaga at sila'y taraan sa lupain na nahihirapang lupa at gutom. Ibig sabihin,
예. 뽀뽀다 사 임페르노. 다일 다일사 말링 바나남 빨라다야. 나지에 뭐 봐? 가야. 사파마기 있던 낭 비브리야. 까일라가 나띈 이 체크 빠뚤로이 앙 아띵 바나남 빨라다야. 따유와 이 마가 미엠브로 낭 아띵 철치. 따마 보바 미엠브로. 뭐니 꿍 힌디까요 날리따스. 앙 라낭 인용 빠글빠글 아이 마기깅 월랑 까불루한. 이까와이 나리또 힌디 우빵 만오드낭 드라마 수마까이낭 비시클레타 아뜸바뚤록사 아라우낭 니가 닝고. 이까와이 나그 비비가이낭 오퍼링 아 나글릴링 코드사 아띵 처치 가윤빠만 꿍 힌디까 날릭다스 앙 라한몽 라합 라한몽 빠글빠글 아이 마기깅 왈랑 까불루한. 가야 답밤몽 시아삽딘 아뜨 수리인 앙 이용 깔리따산 사빠마마 기딴 낭 비브리아. 가야 깔랑한 마노오드 낭 바이블 세미나 앤 올소 카운셀링. 예 카운셀 예, 카운셀 브라더진 시터스, if you are not sure to enter the heaven, 예, 까잇, 이상 퍼센토, 바퀴, 뿐따사, 아킹 오피스, 예, 까일랑은 낭, 카운셀링. 나지 알고 봐, 카운셀링. 군가연, 구스도, 꼬, 아, he help you, 예. 우빵 마이따요 앙 삐똥 빨라빵 낭 또래 빠라사 부와이나 크리차노 아노뽀왕 운앙 까일랑한 북산뽀 나띵 사 이깔라왕 베드로. 이깔라왕 베드로 챕터 1 벌세스 5 6 7 이깔로왕 베드로 챕터 1 verses 5-7 바바사인 꼬뽀 아드 다일 디또 가인 인요 앙 란낭 인용 마카카이야나 뚜추산 앙 인용 바나남발라타야 낭 까부띠안 앙 까부띠안 낭 깔라만 앙 깔라만 낭 파그삐비길 앙 파그삐비길 낭 파그띠티스 앙 파그띠티스 낭 파기인 마카디오스. Versículo 7. At ang pagiging maka Diyos ng pagmamahal sa kapatid. At ang pagmamahal sa kapatid ng pag-ibig. Yeah. Ito. Ano ang pangunahing bagay sa pagtayo ng tore para sa buhay na Kristiyano? Ito ay ang pananampalataya. 둘라두낭 파운데이션 따라서 컨스트럭션 낭 구살리 나지아니 보바 바나남 빨라다야 시 예수 그리스도 앙 두고니 예수 그리스도 앙 크루스 꿍왈랑 크루스 꿍왈랑 두고니 예수스 꿍왈랑 바나남 빨라다야 따망 바나남 빨라다야 꿍가연 마이 프로브레마 이 또아이 임페르노 힌디 랑잇. 아노왕 빵우나인 바가이사 빠그따요 남또레 빠르사 부와이나 크리차노 이 또아이 앙빠나남 빨라따야 앙빠나남 빨라따야 아이 뚫라드낭 바토 꿍 막다따요 따요낭 바하이사 이바바우 낭 바토 이또아이 마기깅 니그다스 꿍 막다따요 따요낭 바하이사 이바바우 낭 바하긴 이또아이 구글로. 예.
미카야, ang unang bagay, importanteng bagay, ito ay tamang pananampalataya. Tiyang na kaligtasan. And number two, kung ang ating pagpapagal ay hindi walang kabuluan, ano ang dapat nating gawin? Number two, dapat tayo ay nasa Panginoon. Kay labis tayong kumawa kung wala tayo sa Panginoon, ang pagkawa na ito ay magiging walang kabuluhan. Ang ating tagapaglitas ay sinopo si Jesus. Alam mo ba kung ano ang banal na utos? Namatay si Jesus Kristo sa krus, pagibo, dahil para sa inyong kaligtasan at para sa aking kasalanan. Namatay siya. Kung ngayon, may puso, brothers and sisters, gusto ba ninyo i-follow, susunod, may puso po? Kung ngayon, buksan po natin sa Juan chapter 15, verse 4. Alam natin ang versikulo na ito. Juan chapter 15, verse 4. Basahin po natin sabay-sabay. Kayo'y nananatili sa akin at ako'y sa iyo, inyo, kaya nang sanga nang hindi mabubunga buwas sa kanyang sarili malibang nakakabit sa puno, kayo'y din naman kayo, malibang kayo'y manatili sa akin. Ang banal na utos ng Panginoon ay manatili kayo sa atin. Kapag tayo ay nananatili sa Panginoon, siya ang may responsibilidad sa ating buhay. Sino ang nagpapakain sa mga ibon sa himpapawid? Buksan po natin sa Mateo chapter 6, versikulo 26. Basahin po natin sabay-sabay. Tingnan ninyo ang mga ibon sa himpapawid. Hindi sila naghahasik o gumagapak sa o nag-iimbak man sa mga kamalik. Muni pinapakain sila ng inyong ama na nasa langit. Hindi ba higit na mahalaga kayo kaysa kanila? Ang Diyos ang nagpapakain sa mga ibon sa himpapawid. Bukod dito, hindi ba iingatan ng Panginoon ang mga anak ng Diyos? Siyempre. Kaya brothers and sisters, follow salita ng Diyos. Follow ang pangako ng Panginoon. Kung ngayon, siya ang may responsibilidad sa ating buhay. Pabalik sa Juan chapter 15, verse 4, kayo'y manatili sa akin. Dito, sa akin, ibig sabihin sa tunay na church. Dahil, ang Panginoon ay naging ulo ng church, and brothers and sisters na ligtas ay naging ang katawan ng ulo ni Jesus Kristo. Kaya, manatili, kayo'y manatili sa akin, ibig sabihin, kayo'y manatili sa church. Tama po ba?
가야 디도 나사빵이 놓은 아이 이글레시아 악마다옹니기타사이 까일랑안사 이깔라왕 마나틸리 사펠로십 나샹 이글레시아 엔딩남포나틴 사 가야낭 쌍하나 힌디 막 부붕아 부하사 깐냥살링 말리방 낙가까비뜨사 뿐오 가윤딘 나만까요 말리방까요이 마나틸리사 아긴 앙철치바아이 바하이 낭 이바 오 바하이 바하이 뭐? 에? 앙철치 앙철치 바아이 바하이낭 이바 오아 바하이모 예 바하이고 꿍이 또아이 아낑 바하이 답바따용 마나틸리 예 마나틸리 까파그 앙쌍골아이 이신일랑 산샤 답바 마나틸리 사칸냥 바하이 오사 까피 바하이 삼포 사칸냥 바하이 예 샴푸레 답바샹 마나틸리 사칸냥 바하이 일랑 카파티드 바이론 까요 브라더 젠시테스 예 일랑 카파티 일랑 카파티드 바이론 까요 바람이 예 땀아포 북산포 나티사 마르코스 챕터 3 베르시쿨로 마르코스 챕터 3 verse 35 바사인 보다지 사바이 사바카 시누망 구마가남낭 칼로반낭교스 아이 샹 아킹 카파디드나 랄라키 카파디드나 바바에 앗 이나 아 바람이 와 에 달라왈랑 와 피똥낭 마라미 마라미 예 라암낭 프라도젠시터스 아이 나긴 카파티드 카파티드 나틴 예 라암낭마 카파티란나 나무무아이 아윤사 칼로반낭요스 아이 나긴 이용 카파티드사 에스피리추알 가야 마라미 까용 망아 까파티 Next question 일랑 바하이 바이론 까? 이살람? 마라미? 달라가포? 마라미? 달라가? 라한낭 망아 철치 빌딩 나 피나그 띠띠뿐한낭 망아 까파티란 아이 나깅 아띵 따나한 따하난 예 따하난 사 망아 까이 아 사 망아 아위 챕터 50 verse 14 따요이 루말라카드나 막가 사마사 롬낭 바하이낭 요스 예 망아 아위 챕터 55 Verse 14. 사훌링 바하기 따요이 루말라카드나 막가사마살로낭 아도포 바하이낭교스 바하이낭교스 예 까야 라한낭 초치빌딩 사문동나 이토 군가요 이토 예 망아 이토 아이 나깅 아띵 바하이 예, 아띵 바이. 가야. 무캉 마간다. 예, 구살리. 안 구살리 아이 무캉 마간다. 빼로 궁월랑 망았다옹 니기다스. 그거요. 철치와 저스트 구살리. 딱인 구살리. 예. 힌디 철치. 나디 아니 뭐봐. 그야 이까우 나깅 마야만
다일 마라민 깡 망아 따난 갑박은 나나틀리까 사초르치 랄라고까낭 마요수아뜨 막부붕아 마라민 위엠브로사 초르치 신라이 마이로옹 이바트 이방 뚱꿀린사 초르치 앙 가와인낭 까마이 아드 앙 가와인낭 비비아이 막가 이바 꿍 수북간낭 까마이나 까이닌 앙 바까인 막가까 까인바 이도 힌디보 꿍 수북간낭 비빙나 가윈 앙 뚱꿀린낭 까마이 막가까 막가 가와바 이도 힌디보 까빡은 나나틀리 따요사 이글레시아 한강사 이깔라왕 바그다띵 낭빵이논 마리 따용 뚜루안낭 에스피리도 산토 바라사띵 파무하야이 크리차노 북산보나띵사 우당 후안 챕터 2 베르시클로 27 and 28 바바사인 바바사인 꽃보 뚱꼴사 인용 앙빠구빠빠히나 인용 띠난갑 아이 나나틀리사 인용 까야트 힌디난 인용 까일랑한 빵까요이 뚜룽한 낭 신우만 무니까요이 띠노뚜란 낭깐양 빠구빠빠히드 뚱꼴사 라한낭망아 바가이 아드 이도이 또또 아드 힌디 가시농 갈링한 꿍 빠농 까요이 띠노루안 이도 아드 가연 까요 마나틀리사 깐냐 아드 야연 망아 문띵 안압 마나틀리 까요사 깐냐 우빵꿍 마하야그샤아이 마카로온 까요낭 빠그띠띠월라 아드 힌디 마빠히야사 하라빤냐사 깐냥 빠그다띵 아디도 띵남포 나틴 사 살리타 낭 앙파그 빠빠히드 앙파그 빠빠히드 아이 뚱오뚜꼬이 앙 에스피리투 산토 사빵이논 앙 이글레시아 나 꾸미킬로스 앙 에스피리투 산토 깜빡 따유아이 나나나틀리사 철지 앙 에스피리투 산토아이 가가와 마가가와 나띤 앙망아 가와낭 교스 아연사 깔로오반낭 교스 가야 깜빡 나나틀리 따유사 이글레시아 앙아띵 빡가와아이 힌디 마기깅 왈랑 까불란 사 농나카랑 철치 마이 이상 미엠브로 예 신합이냐 예 아쿨랑 노프라브론 네 파라사 파무아이 크리차노 다일 마이 아사와 고어엔 마이 아코 그냥 노프라브론 네 가힛 힌디 두말로사 church no problem 낭 빠무무하이 크리스찬오 때로 misunderstand big problem 네. 신하비니 예수 그리스도 꿍마이 달라왕 까빠띠드 꿍가연 I will be with you 디도 달라왕 따오 아이 뚜무뚜고이 힌디 힌디 just to 달라왕 따오 디또 달라왕 따오 아이 뚜무뚜고이 마따오 나 아이 나긴 예 따빡 faithful brother or sister 나디안 여보 사 church 사 fellowship, 나사 church, 앙예 스피리도 산토아 이꿈 이길로스, 까야, 꿈, 월라, 나사 church, 꿈가연, we cannot have Christian life properly. 난지 아니오, 봐봐. 꿈가연, 인용,
빠글빠글 아이 마기긴 월랑 까불루아. And next, 꿍앙 아띵 빠글빠글라이 힌디 월랑 까불루안 안왕 답반나띵 가윈 넘버 3 꿍따유아이 나카까 이사 앙빵이노나이 말룰루 곧 앙 아띵 망아 가와이 힌디 마와 월랑 까불루안 북산포 나띵사 에페소 챕터 3 에페소 챕터 4 Sorry, 4, 3. 바사인 보나띵 사바이 사바이. 나 낚시 시간 나 막바나띨리 앙 바카카 이사 낭 에스피리투 사 부꿀로 낭 까빠야빠안. 시나사비 낭 비브리아 앙 바카카 이사 낭 에스피리투. 꾸미길로스 시 사타나스 우빵 하띠인 앙 이글레시아 pero 앙 에스피리투 산토아이 꾸미길로스 우빵 빡가 이사인 앙 이글레시아 수리모 앙 이용부아이 꿍 꾸미길로스가 우빵 하띠인 앙 이글레시아 오 우빵 빡가 이사인 Halimbawa sa pamagitan ng salita mo. Oh, salita mo. Suri mo ang iyong buhay kung kumikilos ka upang hatiin ang iglesia o upang pagkaisahin. Sa pamagitan ng salita mo, if you divide, if you divide church, 그 말은 이또아이 빅신 사 하랍반 낭 빵이노온 다일 이또아이 disturbing 앙가와 낭 에스피리투 산토 그야 빅신 사 하랍반 낭 요스 꿍 히나하띠 모앙 이글레시아 이가와이 마이 사킷 아트 띠누뚝소니 사타나스 답반나띵 부옹 알랍나 이비긴 앙 바왓 이사 아트 프로텍타한 물라뚝소니 사타나스 우빵 마이빵 아랄랑 마요스앙 에방겔려 까빡은 나부부와이 따유빠라 빵하와간 앙 살리타 낭 조스 말씀 마 말랄라만 나띵 앙 파그이빙 낭 빵이노온 하드 마리 따용 막사크리피쇼 우빵 루얼 하띵 앙 빵이노온 사파망이탄 낭 빵하랄 낭 에방엘료 하드 낭 아띵 미니스테리오 뚱가요 아노 앙 마할라강 바가이 사 빵하랄 낭 에방엘료 북산포 나띵사 필리포스 챕터 1 버스 27 바사인포 나띵사 바이사바이 앙 인용 라망 빠무무아이아이 마기인 까라빠 타빠사 에방엘리온이 크리스토 나 까이라코 아이 두마딘 아 까요이 마키타 오 왈라만사 하람 니뇨 아드 마발리탄코 앙 망아 바가이 파뚱올사 인요 나 까요이 나니니 디간사 이상 에스피리투 나 마이 이상 이십반 나 마카카 사망 낙시시카 파라사 파나남 팔라타야당 에방헬료 예 디토 예 포커스 사 까요이 파라사 이빵하랄랑 에방헬료 아노왕 까일랑 디토 까요이 나니니 디간사 이상 예수피리토 나마이 이상 이십반 나 마카카사망 낙시시카 파라사 파나남팔라타야낭 에방엘료 우빵 이빵하랄랑 에방엘료 까일랑한 나띵 마키바하기사 이사 앙아띵 망아 까빠티라나이 부미 비시타 사망아 바하이바이 우빵 망아랄 낭 사바사마
앙아띵 망아 까빠디라나이 나급바 팔로업 낭 망아 니가 온나 깔룰루아 우빵 두말로사 바이블 세미라 까빠그 사마사마 따용 낭앙아랄 막가땅가 따요낭 까루누안 아떼 희긴나 깔라까산 파워 앗 마삐빌리 뜨나띠 낭망아 리가우나 깔룰루아 우빵 두말로 신라사 비브리아 아꼬랑 아이 예, 마이나 빼로 따요 아이 마린 마긴 예? 말라카스 담아보바 까야 까일랑한 코퍼레이션 우빵 이빵하랄랑 에방엘료 바라사 말라강 깔룰루아 앙 이글레시아이 낭앙아 훌루강 나 이상 그룹보 힌디 따요 마카로온 낭 빠무무아이 크리찬오 낭 낙 이사 까이나 두마달로 따요사 이글레시아 꿍 힌디 따요 낙기기 바하기 앙아띵 망아 가와이 왈랑 까불루한 까이나나사 막가 이방 누가르 따요 앙아띵 부수와이 답반나 마니니라한 낭 막가사마 꿍앙아띵 부수와이 힌디 나니니라한 막가사마 이또와이 힌디 바카카 이사 꿍 따요와이 사마사망 나무무와이나 낙가 까이사 빠노 앙 교수 사 망아 아위 챕터 133 verse 1 나리토 나빠까 부티 아트 나빠까 리가야 까빠그왕 마카카 파티다 이 사마사망 나무무아이 나 낙가 까이사 리도 나빠까 부티 아트 나빠까 깔리가야 아노포 유니티 예 앤 듀엘링 예 사마사마 예 마나틸리 사 처치 예 사마사마 알람바니뇨 안 키부츠 사 이스라엘 키부츠, 컬렉티브 팜, 네, 키부츠. 사 이스라엘 아이 마이 띠나타 와그나 키부츠, 예, 네, 피나그 사망 사카한. 돈 악망아 이스라엘이 나그따따 바오 아드 나니니랑 막가 사마 신라이 루팡 나빡 까야만 예 앙 키부차이 낭앙아 훌루강 그룹보 오 빠그띠띠폰 예. 키부츠 민저 그룹 게더링 나디 아니 봐봐 꿍따요아이 마이 빠그뚜뚜룽한 사 이사트 이사따요아이 마기긴 마사가나 신왕 길러란 따오사 철치 이도아이 앙 따옹 구마가와 마이 까우사얀 낭 막 이사 아 힌디포 까이나 이도아이 말리나 가와인 앙 따옹 구마가와 낭 사마사마 아이 마이 까우사얀 예 앙마 따옹 나 바하기 낭 까갈라칸 아테 카피 하티안 아이 길랄라사 처치 가야 꿍 악마가 나나이사 마가 셀그루바이 나글룰루토 낭 사마사마 마키키타 낭 빵이노온 앙 까갈라칸 예. 사 링고 아 바와 셀그룹 예, 셀그룹 1 예, 야영 아라오 셀그룹 1 예.
마이 빠그 루토 까사마낭 빠그 이비 닐라 가야 마사라 담아보가 다일 앙빠그 이비 인낭 브라더지엔 시터 사이 에데드 가야 마스 마사라 담아보가 샴프레 꿍 나글릴니스 따요낭 마카카 사마 빠카카 따포스낭 펠로십 앙빵이논 아이 마가갈락 꿍 따요아이 나카카 이사 사마가 빠글릴린 꽃 빠노 앙 디오스 아농 부티 아드 아농 니타스 아사 루망티반 사망아 리피낭 이스라엘 일랑 리피 예 아노 12 리피 사 12 리피 마이 이상 리피 이도 레비 앙 리피낭 망아 레비타사 이스라엘 아이 나글릴린 코드사 타버너클 앙빠글릴리코드낭 리피나 망아 레비타 아이 뚜무뚜코이사 빠글릴린코드사 이글레시아 북산부 나틴사 제너시 챕터 29 4:34 제너시 챕터 29:34 바사인보나틴 사발사바이 물리샹 나글리히 아트 낭앙아낭나 이상 날라키 아트 낙사비 야요이 마카카 사마코 나앙아킹 아사와 사파칸 낙카 아낙 아코 사칸냐낭 따뚤롱 날라키 카야트 앙 칸냥 빵알란 아이 레비 앙 빵알란 낭 레비 이빅사빈 아이 아노포 마카카 사마 마카카 사마 예 마카카 사마 시 하코 네 아 사파바기탄니 레아 네 아사와냐 예 마이 아빠낭 아낙, 예, 우나, 루벤, 앤 세컨, 시무원, 앤 따톨로, 신어, 레비, 앤 넥스트 아빠, 신어, 후다, 나디녀 보가 신라이, 나긴, 니피사, 이스라엘, 담아 뽑아. 디토, 베르시클로, 32, 낙디히시 레아 아트 낭앙아낙 낭 이상 날라키 아트 티나와그 냥 시노포 루벤 사파깟 깐냥 시나비 사파깟 티닝 난낭 빵이노온 앙 아킹 카핏 하티안 가야드 야요이 마나 마마 할린 아코 낭 아킹 아사와 엔 버스 33 물리샹 나그힐리 아트 낭앙아낭나 이상날라키 아트 시나비 사파카 나리닝 낭팡이노나 아코이 키나포포탄 이비니가 이린냐 사아키니토 아트 티나와그냥 시메온 엔 넥스트 시노포 레비 엔 넥스트 시노포 435 아드 물리샹 나글리히 아드 낭앙아낭나 이상랄라키 아드 낙사비 야요이 뿌뿌린 꼬 앙팡이노온 까야드 티나와그냥 후다 아드 힌디나 샹 낭아나 예 마이 아빠낭아나 엔 따뚤롱아나 앙팡알란니 레비 아이 뚜무뚜꼬이 아노보 코퍼레이션 예, 코퍼레이션, 코퍼레이션. 예.
앙 레비타이 나앙 아 훌루앙 바카카이사 바카카이사 레비 앙 레비 답받다요 마글린 꼬드 낭마이 바카카이사 남사 가연 이토아이 나빠까 부티 사라판 낭빵이노 앙마가 이절리타이 나무아이 사 이글레시아 사 일랑 낭 아빤 나뿡 다온 40 years 아사망아 빠나온 이온 말라야 신랑 비니겐 낭조스 낭 바카카인 산달야 산달야스 아테 카소탄 카파그 앙 울라바이 루말라카드 신라딘 아이 루말라카드나 바카카 사마 담아보바 예, 사 빌랑 챕터 9 네, 메론일라라만 사 가와인 낭조스 바키 바하기 만타요 오 힌데 이또아이 앙 바할라바 브라더젠 시터스 사 딸링아가 낭망아 탈렌토 앙 이상 날라킹 뚜망간 낭 니망 탈렌토 아따 앙 날라킹 뚜망간 낭 달라왕 탈렌토 아이 까빠 뚜망간 낭 빠레옹 빠뿌리 힌디 말라가 꿍 마람이 오 까까운띠 앙 이용망아 가와 앙 마할라가 앙 사마사망 막기 바기사 하라빤 낭 빵이논 까빠그 따요아이 마이 빠까까이사 앙 빵이논 아이 말룰룩고드 아따 앙 아띵망아 가와이 힌디 마와 왈랑 까불루아 다일 따요아이 나깅 까따완 리 예수 그리스도 가야 답받나딘 예 답받다요 아이 마깅 이사 예 이사 예 사파방이 있던 난 코퍼레이션 코퍼레이션 예 바까가 이사 바까 아 바까 이사 코퍼레이션 그야 공항 아딩 마가 빠글빠글라이 힌디 월랑 까불루안 예 투데이 예 나그 아랄 나딘 예 따뚤롱 바 바이 퍼스트 아노 까일랑한 낭 따망 바나남 빨라다야 예 띠양나 깔릭다산 예 엔 세컨 나사 빵이노 온 나사 철치 이나가 임보던데 and corporation 나디아니 봐봐 꿈가요 아띵 빠그빠빠갈 아이 힌디 예 월랑 까블루아 나디아니 봐봐 예. 힌디 예. 예 힌디 예 마기 힌디 예 월랑 까블루아 북산부 나디사 이깔라왕 디모데오 챕터 4 이깔라왕 디모데오 챕터 4 verses 7 and 8 바자이보나딘 사바이 나키빡 라반 아꼬낭 바부띵 빡키키빡 라반 나타포스코나 앙 아킹 딱부인 이닝아탄코 앙 바나남빨라타야 까야 물라야연 아이 나칼란 나사 아킨 앙 푸통 낭 까투이란 나 이비비가 이사 아킨 낭빵이논 나 따빤나 후콘사 아라우나 이온 아테 힌디 라만사 아킨 군디 사 라하틴 나만당 마가 나그 항 아드사칸냥 빠그빠빠 기타 예. 아, 이깔라왕 디모데오 아이 나이슬라드 바공 아, 바공 남았다 이 시 아, 아포스톨 파블로
가야 이도 파라사 아딩 빠무무아이 크리스찬오 이도아이 비나가 임보단데 나키빡 라반 아코낭 마부띵 빡키키빡 라반 나타포스코 나 아킹 딱부힌 인 잉아탄 코 앙 바나남 빨라다야 앙 아노포 바 앙 바타얀사 이니 한당 부통낭 까뚜 이란 마이론뽕 까사구탄 신라의 나키빡 라반낭 마부띵 빠키기빡 라반 디나포스 앙 딱부인 아드 잉아단 앙 바나남 발라다야 가야 앙 부통 낭 까뚜 일어나이 힌디 낙가 한다사 라낭망아 크리찬오 까빡은 나키빡 라반 따요낭 마부띠 빡키기빡 라반 디나포스 나딘 앙 딱부인 이닝아탄 나딘 앙 바나남팔라다야 앙 부통 낭 까뚜 이란 아이 낙가 한다 따요아이 나부부아이 사망아 훌링 아라우 앙 이깔라왕빠가 다띵팡이논 아이 말라빛나 가야 깔랑한 아띵 라바난 앙 까살라난 앙 아띵 라만 아드시 사타나스 한강사 마타포스 나띵 앙 딱부힌 아드 답밭 나띵 잉아탄 앙 아띵 바나남 발라타야 슬로건 앙 슬로건 낭 아딩 철치 아노보 꿍 야욘나 앙 훌링 아라우 낭 아킹 부하이 꿍가욘 마리 나딘 이 포커스 온 살리타 낭 조스 엔 포커스 온 이빵아랄랑 에방 헬료 사딘 부하이 바가타보스 나딘 앙칼리타산 아노앙피나카 임보단테 비포 날리타스타요 앙라윤인 낭 부하이 나딘 아이 부하이나 왈랑한간 담아보바 엔 바카타포스 낭 칼리타산 나딘 아노앙라윤인 낭 부하이 나딘 이도아이 디도 Psalms chapter 118 verse 17 I shall not die but live and declare the works of the Lord 이도 아이 앙 라윤인 낭 부와이 라윤인 나나틀리 낭 나나틀리 부와이 나딘 나딘 뭐봐 가야 evangelizing 문화 and 살리타 문화 야용 브라더젠 시터스 나바바사 아라우 아라우 일랑 베세스 이상 베세스 엔 달라왕 베세스 따틀롱 베세스 아빠 베세스 엔 리망 베세스 따바포 힌디 이살랑 까이디 이사 사딩 철치 마라밍 우리낭 까빠디 뚫라드낭 쌍골 뚫라드낭 쌍골 엔 뚫라드낭 마탄당 따오 그거요 아연사 인용 따온 바카타보스낭 칼리타산 바사인 바사인포 니뇨 앙 비브리아 아라오 아라오 꿈가요 말일까요 말린 코드
such church, with joy. 예. 별로, 궁 왈랑살리다 망조스 사인용 부소, you can be exhausted, tired easily. 나지 않니 보가? 예. 까야, 바퀴 focus on 살리다 망조스 and read repeatedly, repeatedly. 궁가요, you can live, 아연사, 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 우토스 낭조스. 궁하여 시구라도 you can be grown, spiritual. And also, 빠그이비 문화. When we love each other, 앙 에스피리투 산토 아이 꾸미키로스 사 처치 말라카스. 나디 안디 보바? 나디 안디 보바? 만나랑이 보다요. 아마나민 조스. 바람이 살라마포사 빠그뚜뚜로사 민나. 꿍앙 아딩 망아 빠그빠빠갈 아이 힌디우 월랑 까불루안. 아노왕 답반나띵 가윈. 살라마포사 빠그뚜뚜 롱사 아민. 나 마뚜뚜난 아뜸 마우나와 안. 앙 인용 망아 살리다 사비브리아 나빠까 히나꼬 보 무니 마가가와 보 남인 앙 미션 낭 교스 사파마기탄 낭 에스피리투 산토 바키우사 뚫롱한 인요 보까미 나 마카이사 바라사 에방엘료 낭 교스 우빵 마이빵아랑 마이빵아랄 남인 이토사 필리피나스 박교사 부하인 인육봉 물리 아밍 철체스 사에스피리투 산토 나만 까미나 나그티티 월라 이디나 달랑인포 나민 이토사 빵알란 나사미나이 나그마마할 아멘